우리가 하나님의 음성을 하나님의 뜻을 깨달는 축복을 누리길 바랍니다. 今日ハガイ書を通して神様の御心と計画を悟る時間になることを願います。 학개라고 하는 선지자는 이스라엘이 포로에서 돌아왔을 때 함께 돌아와서 하나님께서 불러서 쓰임 받았던 선지자였습니다. ハガイという預言者はイスラエルがバビロン捕囚から帰ってきた時に彼も共に帰ってきて神様に仕えたものでした。 성경에요 아주 짧은 학개서는 1장, 2장 아주 성경이 짧습니다. 그래서 읽으면은 재밌고 또 무슨 뜻인지 금방 알 수 있는 내용입니다. このハガイ書は聖書の中でもとても短い書でして1章と2章しかありません。ですから手軽に読めてまた実際読んでみても分かりやすくて面白い書だと思います。 이 짧은 성경 안에 하나님은 학개한테 4번이나 나타나서 말씀을 주셨습니다. ですがこの短い内容の中で神様はハガイの前に4回も現れて御言葉を与えました。 약 4개월 기간에 4번이나 나타나셔서 말씀을 주신 내용입니다. このハガイ書の内容は実際的にも4ヶ月という短い時間の出来事だったんですが神様は4回も現れてハガイに御言葉を与えます。 왜 이렇게 하나님이 학개에게 4번이나 나타나서 말씀을 주셨냐면은 ではどうして神様はハガイに4回も現れて御言葉を与えたのか。 이스라엘 백성들이 바벨론 포로에서 돌아왔습니다. イスラエルがバビロン捕囚から解放されてエルサレムに帰還つまり帰ってきました。 돌아올 때 하나님이 이 고레스라는 왕한테 은혜를 줘 가지고 이 이스라엘 백성들을 돌아오도록 가도록 했는데 성전을 건축시키기 위해서 그랬습니다. どのように帰ってくることができたのか。神様がクロス王に霊感と感動を与えられてイスラエルの民を解放しそしてエルサレムに帰ることを許すようにされたんですがその目的は神殿の建築神殿の再建でした。 성전 건축을 하도록 돌아왔는데 성전 건축을 하지 않았어요. イスラエルの民は神殿建築のために帰ってきたんですが彼らはずっと神殿建築をしませんでした。 그래서 성전 건축을 하라 하는 이 호소 명령을 1장에 하고요. そこで神殿建築をしなさいという呼びかけを1章でなさいます。 그다음 2장에는 그 하면은 어떤 응답과 축복이 있는지를 말해 주셨습니다. そして2章では神殿建築をするとどのような祝福が与えられるのかを語られています。 1장의 첫 번째 대지입니다. 성전 건축의 호소. 神殿建築の呼びかけ。 이 하나님께서 이스라엘 백성들을 돌려보낸 이유가 있었습니다. 神様がイスラエルの民をエルサレムに返した理由がありました。 성전을 건축시키기 위해서 그렇습니다. 神殿建築のためです。 하나님은 우리를 구원한 목적이 있습니다. 神様には同じように私たちを救い出した目的もあります。 목적이 뭔가를 알아야 응답이 옵니다. その目的が何なのかを知ってこそ答えられることができます。 애굽에서 또 포로에서 애굽의 노예에서 400년 애굽 노예에서 해방시켜서 노예에서 돌아오게 한 목적이 있었습니다. かつてエジプトの奴隷だった時にエジプトの奴隷から解放してイスラエルの地に帰るようにしたことにも目的がありました。 왜 하나님이 이스라엘 백성들을 애굽에서 불러가지고 해방시켜서 가나안 땅에 보냈냐? どうして神様は特別にイスラエルの民をエジプトの奴隷から解放してカナンの地に使わしたんでしょうか。 여러 가지 목적이 있지만 목적 중에 목적이 뭐냐? 성전 건축을 위해서였습니다. いろんな目的がありますが一番の目的はやはり神殿建築でした。 열왕기상 6장 1장에 이렇게 기록되어 있습니다. そのことが第一列王記6章1節に書かれています。 이스라엘 자손이 애굽에서 나온 지 480년이요. どのように書いてあるでしょうか。イスラエル人がエジプトの地を出てから480年目。 그래서 솔로몬이 여호와를 위하여 성전 건축하기를 시작하였더라. ソロモンは主の家の建設に取り掛かった。 480년 됐는 때에 출애굽에서 480년 만에 성전을 건축했다 이 말이죠. つまりイスラエル人が首都エジプトしてから480年目にしてようやく神殿建築がなされたということです。 신작해야 할 걸 이제 했다 이 말이죠. とっくにしていないといけなかったことをようやく始めたということです。 그 목적이 뭐냐? 출애굽시킨 목적이 바로 성전 건축이었다 이 말이죠. 出エジプトさせた目的も他ではなく神殿建築のためだったということです。 그러니까 구약에는 영적인 세계를 영적인 구원을 눈에 보이는 그 육신적인 것으로 설명을 해주었습니다. そして
この旧約時代というのは霊的な世界の出来事をこう肉的な目に見えるこの世の世界の出来事を通して教えています。 마귀에게 종이 됐다는 것을 설명하기 위해서 이 애굽의 노예가 되도록 했고 つまり人々が悪魔の奴隷になっていることを説明するためにエジプトの奴隷にしました。 또 바벨론의 포로가 되도록 ま 했습니다. たバビロンの捕囚にしました。 그래서 애굽에서 해방 또 바벨론에서 이 해방은 돌아온 것은 바로 구원을 의미합니다. つまりエジプトの奴隷からの解放、またバビロン捕囚からの解放ということはサタンの奴隷から解放された救いのことです。 유혈절 피를 바랐더니 해방됐다. 杉越の血を塗ったら解放された。 예수 그리스도의 그 십자가를 믿고 부활을 믿었더니 우리가 사단에서 해방되고 모든 죄에서 용서함 받고 하나님 만난 길이 열렸다 이 말이죠. すなわちイエス・キリストの十字架と復活を信じて私たちはサタンの奴隷から罪から死から完全に解放されたということです。 여기서 중요한 것은 이스라엘 백성 스스로 해방된 것이 아니에요. ここで重要なのはイスラエルの民は一度も自力で解放されたわけではないということです。 구원은요 스스로 받을 수가 없어요. 救いは自力で得ることはできません。 하나님에 의해서 되죠. 神様によってなされます。 바벨론 포로에서 돌아올 때도 바벨론 사람들이 바벨론에서 뭐 데모해가지고 쿠데타를 일으켜 돌아온 게 아니라 バビロン捕囚から解放されたのもイスラエル人がユダヤ人がクーデターを起こして反乱を起こして勝ち取ったわけではなくて 이 바벨론 나라를 무너뜨린 고레스 왕이 있었습니다. バビロン帝国を次に起こったペルシャ帝国が倒してそのペルシャ帝国の王がクロスでした。 그래가지고 해방시켰어요. そしてクロス王に霊感が与えられてイスラエル人を解放するわけです。 하나님이 그렇게 시킨 거예요. 神様がそのように命令されました。 그러니까 이스라엘 백성들은 그냥 구원받은 거예요. ですからもうイスラエル人は何もしないのに賜物として解放を受けたわけです。 이 세상의 종교는요 스스로 구원받을 수 있다. 世のどの宗教も自力で救われると言います。 다 그게 거짓말입니다. でもすべて嘘です。 어떻게 사탄에서 인간이 벗어날 수 있습니까? どうやって人間が自分の力でサタンから抜け出すことができるでしょう 어떻게 か。 해서 이 죄에서 해방받을 수 どう 있어요? やって罪から救われることができる 어떻게 でしょうか。 사망에서 우리가 해방받을 수 どうやっ 있어요? て自力で死から抜け出すことができるでしょうか。 하나님의 은혜로 그리스도의 십자가와 부활로 되어진 것입니다. ただ神の恵みのゆえにキリストの十字架と復活によってなされたわけです。 그러면 또 두 번째 왜 우리를 구원시키냐 이 말이죠. ではなぜ私たちを救ってくださったのでしょうか。 목적이 있단 말이죠. 目的があるわけで 그게 す。 성전 それ 건축이다. が神殿建築であるということです。 성전 건축이란 말은 뭐냐? 神殿建築とはどういう意味でしょう。 예수 그리스도를 의미합니다. まず神殿はイエス・キリストを意味しています。 또 성도를 의미합니다. また生徒私たちも意味してい 또 ます。 교회를 의미합니다. またこの教会も意味してい 또 ます。 하나님의 나라를 의미합니다. そして神の国を意味していま 이게 す。 구원받은 목적이 뭐냐? 오직 그리스도되라. つまり救われた目的はただキリストになりなさい。 오직 성령 충만되라. ただ聖霊充満になりなさい。 그래서 예배 성공하라. そして礼拝に成功しなさい。 예배 성공해야 하는 것이다. 礼拝成功しないといけない。 그리고 전도 선교를 성공해라. そして伝道宣教をしなさい。 그리고 렘넌트 운동해라. そしてレムナント運動をしなさ 그래서 い。 하나님 나라를 만들어라. そうして神の国を作りなさい。 그걸 목적으로 우리를 구원해 주셨어요. これを目的にして私たちを救ってくださったわけです。 그걸 통해서 사탄의 나라가 없어져요. この神の国を建てることによってサタンの国が消えていきます。 예. 그러려고 이제 애굽에서 이제 바벨론에서 불러냈습니다. そのためにバビロンからイスラエル人を救い出しました。 귀환시켰단 말이죠. 帰還させたわけです。 그러니까 이 사람들 돌아와가지고 막 이제 성경 건축을 시작했어요. 帰ってきた人たちは早速神殿建築に取り掛かりました。 근데 문제가 왔습니다. ですが問題が起きます。 이 70년 동안 거기 안 사는 동안에 다른 사람들이 와서 살고 있던 사람들이 이 성경 건축을 하니까 방해를 하는 거예요. ユダヤ人がその地には70年間住んでいなかったわけです。その間にもうその地に住み着いていた他の人たちがいきなりユダヤ人が帰ってきて神殿を建築しようとするのでその邪魔をするようになりました。 사마리아 사람들이 サマリア人です。 자기들이 영원히 살 줄 알았는데 이스라엘 사람 돌아왔단 말이죠. 自分たちがこの土地でずっと住んでいけると思ったのにいきなりユダヤ人が帰ってきたわけです。 그래서 성전을 건축한다. そして自分たちの神殿を建築するんだと。 이 마귀는요 성전 건축 예배가 얼마만큼 중요한 걸 잘 압니다. 悪魔は神殿建築が礼拝がどんなに重要かよく分かっています。 마귀는 그리스도가 얼마만큼 중요한지를 알아요. 悪魔はキリストがどんなに重要かよく分かっています。 전도 선교가 얼마만큼 중요한지 압니다. 伝道宣教がどんなに重要かも分かっています。 그거 하면 자기 나라 자기들은 망합니다. それらがなされると自分の国が滅びることを知っています。
그러니까 방해를 하는 거예요. ですから邪魔するわけです。 좀 이 귀신 들어간 사람한테 그리스도 그리스도 말해보시면 못해요. 例えば悪霊に疲れた人にキリストと言ってみてくださいと言っても絶対に言えません。 그러면 써보라고 해보세요. 言えないならじゃあ文字ででも書いてみてください。 아, 못 써요. 書けません。 이 마귀는 가장 그리스도를 두려워합니다. それくらい悪魔は一番キリストを恐れているわけです。 우리가 복음을 알고 예배드리면 마귀는 벌벌 뜹니다. そして私たちが福音をつかんで礼拝するとサタンは震え上がります。 찬송하고 기도하고 말씀 드릴 때 벌벌 떨어요. 私たちが賛美して祈って御言葉を聞くとき震え上がります。 아, 보라니 체험을 해보라니까. 体験してみてください。 그다음에 전도 무서워합니다. 皆さんが伝道することサタンは恐れています。 성경 건축하는 거 얼마나 방해하는지 教 몰라. 会建築することどんなに妨げるか。 절간 짓는 데는 방해하는데 교회장 짓나면 막 방해를 해요. お寺の建立は誰も邪魔しないんですが教会を建てようとするといろんな邪魔が入ります。 그게 마귀의 일입니다. それがサタンの仕業です。 마귀는 알아요. 여기 성전 건축되면 이제 자기 끝난다는 걸 알지. なぜならサタンは知っているわけです。ここに教会が建てられたら自分の国は終わると。 그러니까 여러 가지로 방해를 で 했어요. すからいろんな手で邪魔をします。 그러니까 이제 이스라엘 백성들이 이렇게 생각했어요. この時代もそうでした。それでイスラエル人はこう思ったわけです。 아직 때가 아닌가 보다. まだ時ではないらしい。 이렇게 포기를 하기 시작했어요. こんなにうまくいかないということはその時じゃないんだと言って諦めるようになり 1장 ます。 3절에 봅시다. ハガイ1章3節見てください。2節見てください。 1장 2절입니다. 1章2節です。 만군의 여호와가 이같이 말하 이르노라 이 백성이 말하기를 하나님의 전을 건축할 시기가 이르지 아니하였다 하느니라. 万軍の主はこうせられる。この民は主の宮を建てる時はまだ来ないと言っている。 또 4절에는 さらに4節 이 성전이 황폐하였거늘 너희가 이때에 판벽한 집에 거주하는 것이 옳으냐. この宮が廃墟となっているのにあなた方だけが板張りの家に住むべき時であろうか。 치려고 했는데 방해를 하니까 아직 빠른가 보다. 그리고 어차피 여기는 우리가 살해하니까 집부터 짓자 해서 집을 잘 짓어요. つまり神殿建築をしようとしたんですがいろんな妨害があるのでまだ時ではないらしいと諦めてでもここで暮らすからには自分たちの家が必要です。ですからまず自分たちの家からちゃんと建てたわけです。 우리가 인간적으로 생각할 때 사회적으로 생각할 때 그 잘못한 건 없지 で 않습니까? も別にこれは人間的に一般的に考えて何も悪いことはしていないでしょう。 돌아왔으니까 집 짓고 살아야죠. エルサレムに帰ってきました。何もありません。自分の家を建てて暮らしていくのは当たり前のことです。 방해하니까 못 짓는 거 아니겠어요? また神殿だって最初は建てようとしていました。でも邪魔が入ったのでやめた。おかしいことではありません。 근데 하나님은 그렇게 말씀하지 않아요. でも神様はそうは言われません。 그걸 책망하는 거예요. そのことを責めるわけです。 그리고 하나님은요 살아계시기 때문에요 잘못된 것을 보면은요 그냥 때로는 꾸짖기도 하고 때로는 매도 때립니다. 神様は愛の神様ですから間違った道に行くとそれは放っておかず責めたり時には叱ったりまた鞭も打たれます。 6절에 보니까 6節 너희가 많이 뿌릴지라도 수확이 적으며 먹을지라도 배부르지 못하며 마실지라도 흡족하지 못하며 입어도 따뜻하지 못하며 일꾼이 싹을 받아도 그것을 구멍 뚫어진 전대에 넣음이 되느니라. あなた方は多くの種をまいたが少ししか取り入れず食べたが飽き足らず飲んだが酔えず着物を着たが温まらない稼ぐ者が稼いでも穴の開いた袋に入れるだけだ。 열심히 일했는데도 수확이 없다 이 말이죠. 一生懸命仕事をしたけど収穫がないということです。 월급을 받아서 주머니에 넣었는데 다 새가 나가버렸다. 賃金をもらって稼いで袋に入れたんですが穴が開いて全部流れ出てしまった。 하나님 그렇게 하셨다 이거죠. 神様があえてそうされたということです。 사랑하니까 그런 거죠. 愛しているからです。 잘못된 길로 가니까 間違った道に進んでいるから、 사명을 잃어버리기 때문에. 使命を忘れているから 또 です。 10절에 보니까 10節 그러므로 너희로 말미암아 하늘은 이슬을 그쳤고 땅은 산물을 그쳤으며 それゆえ天はあなた方のために露を降らすことをやめ地は産物を差し止めた。 너희 때문에란 말이죠. それゆえとありますね。理由が書いてあるわけです。 세계에 일어나는 문제들은요 보면은요 반드시 성도들 때문에 일어나는 문제들이 많습니다. ですからこういう天変地異のように見えることまた世界でいろんな起こっていることが実はそれゆえつまり生徒のためにであることがよくあるわけです。 이 1923년에 동경에 큰 지진이 났어요. 例えば1923年に関東大震災がありました。 또 1995년에 고베
지진이 일어났습니다. 1995年には阪神・淡路大震災がありました。 왜 나는 그 동경과 고베에서 일어났을까 생각했어요. 私はどうしてこんな大地震が東京と神戸で起こったんだろうと考えました。 거기 가장 성도들이 많았어요. 実はそこに一番クリスチャンが多かったんです。 성도 때문에 일어났어요. ですがクリスチャンのゆえに地震が起こりました。 성도는 뭐냐? 하나님 믿는 사람은 예배드리고 전도해야 하는데 그 예배드리고 전도하는 걸 안 했단 말이죠. クリスチャンとは何ですか？神様の子供は礼拝して伝道することをしないといけないんですが、それをしていなかったわけです。 저는 그것을 정말 깨달았습니다. 私はなんで大地震が起きたのかということを本当に悟りました。 저 미국에 지금 저렇게 많이 코로나가 와서 사람들이 많이 가장 세계에서 지금 22만 명이 걸렸고 5만 명이나 죽었습니다. 현재. 今アメリカが一番コロナの被害を受けています。22万人が感染して5万人が亡くなりました。 22만 명이 아니라 뭐 70만 명, 70만 명. 70万人ですね、感染者が。 엄청난 거죠. もう大変な数です。 그렇게 많은 세계 3분의 1이 지금 거기에 걸린 사람들이에요. そして世界の3分の1がアメリカであるわけです。 왜 미국이 그렇게 예수를 잘 믿었어요? なぜでしょうか？アメリカは本当に熱心にキリストを信じていま 근데 した。 지금은 아니란 말이죠. でも今はそうではありません。 예배도 안 드리고 礼拝もしないし、 물론 전도 선교도 않고 もちろん伝道と宣教はしない。 그러니까 하나님께서 굳이는 거예요. ですから神様が責めるわけです。 그러니까 이게 하나님께서 그 천재지변이 일어나는 이유는 두 가지가 있습니다. 天変地異が起こる理由は2つあることが分かります。 하나는 정말 하나님을 하나님을 대적하는 그런 일을 할 때 그래요. 一つ目は神様に逆らうことをするとき、 그 불신자들이 그렇죠. つまり未信者が原因で 막 す。 우상숭배 많이 하고 偶像崇拝をたくさんしたり、 교회를 방해하고 教会を迫害したり、 옛날에 그 로마 시대 때 교회를 막 핍박하니까 昔ローマ帝国の時代、もう国を挙げてキリスト教を迫害していたので、 폼피우스의 화장이 터져가지고 もうポンペイの大火山が爆発して、 한 도시가 다 사라졌어요. ポンペイという一つの都市が消えてしまったでしょう。 교회를 막 핍박하고 방해하면 그래요. 教会を迫害して妨げるとそのようなことが起こります。 중국의 그 무안이 가장 교회를 핍박한 도시였습니다. また中国の武漢は一番教会を迫害する都市でした。 그리고 가장 첫 번째 죽은 사람이 그 앞장섰던 공무원이 죽었어요. そしてこのコロナの一番最初の公務員での死亡者犠牲者というのは一番キリスト教を弾圧する政策の公務員でした。 또 인도 이란 아주 모슬렘 아주 교회를 핍박하는 모슬렘이죠. 次に広がったのがイランですが、もうイランはイスラム教で教会を迫害している国です。 그러니까 모든 것이 우연이 없습니다. ですからすべて偶然はありません。 하나님이 하세요. 神様がなさってい 뭐 ます。 때문에 하는 걸 우리가 그걸 깨달아야 해요. ではじゃあ神様は何のためにしているのかを気づかないといけません。 가장 미국 중에 뉴욕 절대 예수 잘 안 믿어요. アメリカで一番感染が広まるニューヨーク、全く神様を信じません。 그 시장 아주 예수 안 믿는 사람이 ニューヨーク市長は全く神様を信じない人です。 머리로 인간이 전부 할 수 있다. もう頭でもう人間が全てできるんだと。 하나님 뭘 하느냐. 神なんかいない。神に何ができるんだ。 그런 생각을 가진 사람들이에요. そのような考えを持っている人たちです。 돈이면 전부다. お金が全てだ。 지식이 전부다. 知識が全てだ。 옛날에 그렇지 않았어요. 昔のアメリカ人はそうではありませんで 원래 した。 하나님을 잘 섬겼던 사람들이에요. 本当によく神様を信じていた国民です。 하나님을 위해서 살았던 사람들은 神様のために生きた人々でした。 지금 다 살았어요. でも今そのような人たちはみんないなくなってしまっ 그러니까 た。 그걸 하나님 깨닫게 하는 거예요. ですから神様は悟るように鞭打たれるわけです。 영국도 그렇고. イギリスもそうです。 근데 하나님을 믿던 나라들은 하나님이 사랑해서 그런 거죠. 神様を信じていた国々に災いが起きるのは神様の愛の鞭であるわけ 근데 です。 하나님을 대적하는 사람들에게는 이 하나님이 꼼짝 못하도록 하게 하는 거죠. そして一方でもう神様に逆らう国々に対してはもう身動きもできないように主が抑えられます。 그런 목적으로 하는 것입니다. そのような目的で災いは起こっています。 예. 그래서 이제 두 번째입니다. では次です。 예. 그래서 근데 하나님은 성전 건축을 하도록 방법을 알려주셨습니다. 神様は2つ目にただ神殿建築をしなさいではなくそのための方法も教えてくださいました。 그게 뭐냐면 말씀을 주시는 것입니다. その方法が御言葉です。 예. 그래서 이 학개서 보면은요, 나 만군의 여호와가 말하노라 이런 말씀은 계속 여호와의 말씀이 선지자 학개에게 임하니라 이런 말씀이 계속 반복됩니다. ですからハガイ書を見ると万軍の主はこう仰せられるとか万軍の主の蜜げという言葉がたくさん出てきます。 우리가 예배 성공하고 전도 성공하고 하나님을 위해서 살 수 있는 것은요 말씀을 받아야 합니다. 私たちが礼拝に成功したい、伝道宣教したい。でも御言葉をいただかないとできません。 사단을 이기는 길은요 하나님의 말씀을 받아야 말씀을 믿어야 말씀이 들려져야 이길 수 있어요. サタンに勝つことができるのは御言葉が聞こえてくるとき、また御言葉が信じられるとき、御言葉をつかむときです。 이 이스라엘 백성도 돌아왔는데 이 고레스 명령을 따라서 돌아왔어요.
イスラエルの民たちはクロス王の命令によってエルサレムに帰ってきまし 근데 た。 고레스 왕의 명령 갖고는 사단을 이길 수 없는 거예요. ですがクロス王の命令では邪魔するサタンに勝つことはできません。 하나님 말씀이 들려져요. 神様の御言葉が望まないといけませ 그래서 ん。 선지자 학계를 세워가지고 말씀을 들려주게 한 거예요. ですから神様は預言者ハガイを立てて神様の御言葉を告げるようにされたわけです。 또 2절에 1장 2절에 여호와의 말씀이 선지자 학계에게 임하여 一章3節 만군의 여호와가 이같이 말하여 一章2節見てください。万軍の主はこう仰せられる。 또 3절에 보면 여호와의 말씀이 선지자 학계에게 임하여 3節でも次のような主の言葉があった。 또 7절에 보면은 만군의 여호와가 말하노니 7節また万軍の主はこう仰せられる。 이렇게 말씀이 굉장히 많이 이게 들립니다. このように何度も何度も神様の御言葉が望みます。 근데 더 중요한 것은 그 말씀이 하나님이 하늘에서 이렇게 들려지게 하는 것이 で 아닙니다. ももっと重要なのはこの神様の御声はいきなり天の声として聞こえてくるわけではないわけです。 반드시 사람을 통해서 들려지게 해요. 必ず人を通して告げられ 그 ます。 선지자라고 합니다. その人を預言者だと言います。 구약시대는 선지자를 통해서 말씀이 旧 들려지겠습니다. 約時代には預言者を通して御言葉が与えられました。 신약시대 때는 설교자, 목사의 설교를 통해서 강단, 설교를 통해서 들려줍니다. 新約聖書では新約時代には説教者講談に立った牧師を通して神様の御言葉が伝えられ 그 ます。 말씀이 선지자의 말이 또 목사의 설교의 말씀이 하나님의 말씀으로 들려질 때 승리하게 되는 その 것입니다. 預言者の言葉が牧師先生の言葉が神様の御声として聞こえて信じられる時に勝利します。 12절 말씀입니다. 12節です。 수알델의 아들 스루바벨과 여호사닥의 아들 대상 여호수아와 남은 모든 백성에게 그들의 하나님 여호와의 목소리와 선지자 학계의 말을 들었으니 이는 그들의 하나님 여호와께서 그를 보냈었습니다. 백성이 다 여호와를 경외하며 そこでシアルティエルの子ゼルバベルとエホザダクの子大祭司ヨシュアと民のすべての残りの者とは彼らの神主の御声とまた彼らの神主が使わされた預言者ハガイの言葉とに聞き従った民は主の前で恐れた。 그러니까 하나님의 선지자라 이렇게 믿어지고 하나님께서 선지자를 통해서 학계를 통해서 말씀을 들려주거나 믿었던 것입니다. 이 つ 사람들이. まりハガイがまさに神様の預言者であるということを信じましたしハガイの語る言葉がこれこそ神様の御言葉であると信じたわけです。 여러분들이요 신앙생활을 이게 승리하려면은 마귀에게 지지 않으려면 강단 말씀 설교자의 말씀이 하나님의 말씀이다 하고 들려져야 합니다. 皆さんサタンに騙されることなく信仰生活に勝利するためにはこの講談の御言葉が牧師先生の人の言葉ではなく神様の御言葉であるとして聞こえないといけません。 그래서 설교가 중요해요. ですから説教が重要です。 예배는요 설교를 듣는 것이 아주 중요한 礼 일입니다. 拝ではこの説教を聞くことがとても重要なことです。 하나님 뜻이 설교자를 통해서 들려지게 합니다. 神様の御言葉が説教者を通して伝えられます。 그걸 들으려고 우리가 모인 거예요. そのことを聞くために私たちは集まったわけです。 그러면 감동이 옵니다. そのように信じるときに感動が与えられます。 14절에 보겠습니다. 14節です。 여호와께서 수알델의 아들 유다 총독 스르바벨의 마음과 여호사닥의 아들 대제사장 여호수아의 마음과 남은 모든 백성의 마음을 감동시키심에 그들이 와서 만군의 여호와 그들의 하나님 전공사를 하였으니 主はシアルティエルの子ユダの総督ゼルバベルの心とエオザダクの子大祭司ヨシュアの心と民のすべての残りの者との心を奮い立たせたので彼らは彼らの神万軍の主の宮に行って仕事に取り掛かった。 마음이 이렇게 감동이 되고 그런 것은 성령의 역사입니다. 心が奮い立つことができるのは聖霊の働きによってです。 성령이 감동이 되어야 사단을 이길 수 있어요. 聖霊の感動を受けてこそ奮い立ってサタンに勝つことができます。 하나님의 일을 할 수가 있어요. 神様の働きをすることができます。 자, 하나님 말씀이 들려졌습니다. さて神様の御言葉が聞こえました。 또 성령의 역사에서 감동이 왔습니다. そうしたら聖霊様が働いて心が奮い立ちました。 그럼 이 사람들이 움직이기 시작했어요. だからこの人たちが動き始めるわけです。 16년 만에 이제 드디어 성전 건축을 다시 하기 시작했어요. 16年目にしてようやく神殿再建に取り掛かるわけです。 할렐루야. 또 거기서 또한 중요한 또 포인트는 하나님의 14절에 보니까 하나님의 남은 사람들, 하나님의 남은 자들을 통해서 그랬단 말이죠. そしてここで重要なのは誰を通して神殿建築がなされたのか、残りのものを通してなされたということです。 남은 자라는 것은 하나님의 말씀을 듣는 사람들이 残りのものとは神様の御言葉を信じる人です。 감동이 있는 사람들이란 そ 말이에요. れによって心が奮い立つ人です。 하나님의 사람들, 神様の人たち、 성도들을 통해서 지어지는 거예요. 生徒たちを通してなされるということです。 여러분,
성도가 아니면은 성전을 지을 수가 없어요. 皆さん生徒でないと教会を建てることは 예, 神殿を建てることはできません。 성도가 아닌데 어떻게 예배 드릴 수 있어요? 生徒でないのにどうして礼拝ができますか？ 돈 100만 원 줄 테니까 앉으시라. 100万円あげるから1時間座っててください。 앉으실 수는 있어요. 座っていることはできるでしょう。 그런데 하나님 말씀이 들리지 않는 で 거. も神様の御言葉は聞こえません。 들을 수가 없어요. 聞くことができません。 이 전도해라. 伝道してください。 1,000만 원 줄 테니까 전도해라. 1000万円あげるから伝道してください。 못 한다니까. できないのです。 예배와 전도는 아무나도 못 해요. 礼拝と伝道は誰でもできるわけではありません。 하나님의 사람들만은. 神様の人だけが可能 근데 です。 하나님 사람들이 말씀이 들려야 해요. でもその神様の人たちも御言葉が聞こえないといけない。 성령으로 역사해요. 聖霊で心が震え立たないといけません。 그러면은 이제 하나님의 성전을 지키기 시작합니다. ですがこうなるといよいよ神殿建築をすることができます。 성전 건축은 다시 말합니다. 오직 그리스도가 되는 거예요. 神殿建築はとは何でしょう。もう一度言います。ただキリストになることです。 정말 예배가 성공하는 거예요. 礼拝に成功することです。 전도 선교가 시작되는 거예요. 伝道宣教することです。 렘넌트 운동하는 거예요. レムナント運動をすること 그리고 です。 실질적으로 건물도 짓고 이 교회당도 짓고 예배당도 짓고 신학교도 짓는 ま 겁니다. た実際に教会建築をしたり、またシステム、進学校やまたスクールを建てたりすることです。 이게 얼마나 중요한 일이에요. これがどれほど重要なことか。 그러니까 하나님께서 그 일을 시켜놓고 축복을 주시는 거예요. 神様はこの神殿建築を命じた上で、それをするために祝福を約束されました。 이 바벨론 포로 70년간이란 말은 실질적으로 무엇을 의미하냐면 성전이 파괴되고서부터 다시 재건된 데까지 기간이 딱 70년이었습니다. バビロン捕囚の70年とよく言われるんですが、この70年は何を指して70年かというと、神殿が破壊されてから再建されるまでの70年間のことです。 예. 그리고 성전 건축이 시작돼가지고 4년 만에 완성이 됐습니다. このように神殿は建築が始まり、たった4年で完成しました。 할렐루야. 하나님이 다 하시는 거예요. 神様がすべてなされました。 언약이니까. 契約ですから、 성경 건축 우리가 예배 성공하고 전도하는 건 하나님의 언약입니다. 私たちが礼拝に成功すること、また伝道宣教すること、神様が約束した契約 세계복음화 です。 하나님의 약속이란 말이에요. 世界福音化も神様の約束です。 렘넌트 운동 하나님의 약속이에요. レムナント運動も神様の約束です。 그래 하나님이 하시는 거예요. ですから神様がなさいます。 그게 잘 안 될 때 문제가 온단 で 말이에요. もそれに取り掛からない時に問題が起きます。 세계 문제는요. 예배 안 드려서 예배 잘 안 드려서 문제라니까. 今世界の問題はクリスチャンが礼拝していないからです。 전도 안 해서 오는 문제란 伝 말이에요. 道していないからです。 그리고 그 전도 선교 안 해서 오는 문제란 말이에요. 伝道宣教していない結果起こっている問題です。 오늘 우리가 그걸 눈에 띄면 얼마만큼 우리가 중요한 일을 하는다. このことに気づくと、今私たちがどんなに重要なことをしているか、 우리가 이 자리에 앉아 있다는 것이 얼마만큼 중요한 일인지 私たちがこの場にいることがどんなに重要なことなのか、 그걸 깨닫게 됩니다. そのことが分かるようになります。 아멘. 자, 예배 생활 한번 안 해보세요. 얼마나 많은 문제와 고통이 오는지요. 礼拝生活をやめてみてください。どんなに大きな問題と苦しみがあるか。 또 전도 선교와 관심 없는 인생을 살아보세요. 伝道宣教に関心のない生活をしてみてください。 하나님 자녀에도 이런 문제가 한두 가지가 아니에요. 神様の子供なのにいろんな問題が押し寄せます。 하나님 정말 예배당 짓고 하나님 나라 세우는데 앉지 않고 그런 데는 관심이 없고 다른 데 관심이 있어 보세요. 여러 가지 문제가 옵니다. 神様の教会を建てる、神の国を建てる、こういうことには関心がなく、自分のことばっかりに関心があったらどうでしょう。いろんな問題が起きます。 그런데 반대로 해보세요. でもその逆だったら、 정말 축복이 어마어마하게 시작돼요. 本当にものすごい祝福が始まります。 자, 어떤 축복이 시작되냐? どのような祝福が始まるか。 자, 성전 건축 축복은 첫 번째로 이제 이 성전 건축을 시작하는데 기초공사를 시작했습니다. 神殿建築を再開し、いよいよ基礎工事をしました。 학개서 2장 3절에 ハガイ2章3節です。 근데 너희 가운데 남아 있는 자 중에 이 성전의 이전 영광을 본 자가 누구냐? あなた方のうち以前の栄光に輝くこの宮を見たことのある生き残った者は誰か。 이제 이것이 너희에게 어떻게 보이느냐? あなた方は今これをどう見ているのか。 이것이 너희 눈에 보잘것없지 아니하냐? あなた方の目にはまるでないに等しいのではないか。 옛날 성전은요 솔로몬이 지은 성전은 어마어마하게 화려하고 컸습니다. この以前の宮というのはソロモンが建てたソロモン神殿で、もうこれはものすごく豪華で華麗な神殿でした。 다윗이 다 돈 내고 준비해놓고 솔로몬이 지었습니다. もうダビデが金銀財宝を全部準備してソロモン王が建てました。 그러니까 국가 전 차원에서 지었기 때문에 왕이
그때는 아주 이스라엘이 강한 나라이기 때문에 어마어마하게 졌단 も 말이죠. う最盛期のイスラエルがもう国家国を挙げて国家的大事業として神殿を建てたのでものすごく豪華だったわけです。 근데 이 사람들은 포로 생활하다 돌아왔으니 돈도 없죠. 포로 생활해서 돌아왔기 때문에 돈도 없죠. 힘도 없는 사람들이 성전을 이제 지려고 하는 거예요. ですがこの人たちが建てる神殿はどうですか。もうずっとバビロンで捕囚になっていて何のお金もない人たちがようやく建てるそういう神殿なわけです。 근데 지산 조그마하니까 좀 너희들이 유축이 되지 않느냐, 초라하게 생각하느냐. ですから本当にみすぼらしい、そして昔のソロモン神殿を見ている人たちにとってはもうこんなものは神殿ですらないように思えるわけです。 근데 그렇지 않다. ですが神様はそうではない。 내 눈에는 똑같아. 私の目にはソロモン神殿もこの神殿も同じだ。 이 성전이 더 멋있다. むしろこの神殿の方が美しい。 하나님의 눈에는요, 우리가 숫자가 얼마나 많이 모이느냐, 神様の目では私たちの数が何人か、 어느 정도 큰 교회에서 모이느냐, どんなに大きな教会で集まっているか、 그 관심이 없어요. 関心がありません。 정말 적은 숫자더라도, 少ない数だったとしても、 조그마한 장소더라도 狭い場所だったとして 진짜 も、 진심으로 하나님께 예배드리는 거예요. 本当に心から神様に礼拝すること。 신학교가 뭐 몇백 명 신학생이 없어도 もう進学校に何百人もの学生がいなかったとして 적은 も、 숫자라도 ごくわずかな数だったとして 하나님 も、 너무 기뻐하십니다. 神様はとても喜んでおられます。 그래서 뭐 성도들이 많은 미국이나 한국이나 이런 나라는 뭐 10만 명 모이는 교회도 있어요. もうクリスチャンがたくさんいるアメリカとか韓国にはもう10万人の生徒がいる大教会もあります。 또 우리 지교회 중에서 적은 교회도 있죠. でも私たちの場合地教会では数が少ない教会もあるでしょう。 적은 숫자만 있다고 해서 유축되지 마세요. でもその数で萎縮しないでください。 하나님 보기에는 똑같다니까. 神様の目では同じです。 조그마한 건물인데 괜찮단 말이죠. 小さい建物でも大丈夫です。 하나님 보기에는 똑같아요. 神様の目では同じです。 그래서 우리가 잘 알아야 합니다. ですからこの神様の視線をよく見ないといけません。 아멘. 우리 복음선교 같으면은요, 미국이나 일본 한국 같으면은 10만 명 모이는 교회다 생각하면 돼요. もう福音宣教教会の規模ですと、これがアメリカや韓国だったらもう10万人の教会だとメガチャーチだと思ってくださって大丈夫です。 감사하라고요. 本当に感謝です。 유축되지 말라는 거죠. 感謝して萎縮しないでください。 성경 건축이 정말 중요하다. 神殿建築が本当に重要なんだということです。 첫 번째요. 성경 건축하면은 내가 너와 함께 하시고 굳세게 해주겠다 이거죠. ではこんな神殿建築をする者にわずかなものであったとしても万軍の主が共におられると言われました。 4절 보겠습니다. 4節です。 그러나 여호와가 이르노라 스르바벨라 스스로 굳세게 할지어다 여호사닥의 아들 대상 여호사야 스스로 굳세게 할지어다 여호와의 말이니라 이 땅 모든 백성아 스스로 굳세게 하여 일할지어다 내가 너희와 함께 하노라 만군의 여호와의 말이니라. しかしゼルバベルよ今強くあれ主の蜜げエオツァダクの子大祭司ヨシュアよ強くあれこの国のすべての民よ強くあれ主の蜜げ仕事に取り掛かれ私があなたと共にいるからだ万軍の主の蜜げ 여호사에게 한 말이에요. これがゼルバベルにヨシュアに言われた言葉です。 하나님께서 우리 성경 건축할 때 함께 했다. 神殿建築をするときに神様が共におられます。 두려워하지 말라. だから恐れるな、 놀라지 마라. おののくな。 내가 너와 함께함이라. 私があなたと共にい 내가 る。 너의 하나님이라. 私があなたの主神だから。 내가 너를 강하게 하고 私があなたを強める。 너를 도와주고 あなたを支える。 나의 의로운 오른손을 붙들어 주리라. 私の義の右の手であなたを支える。 또 볼지어다 세상 끝날까지 너희와 항상 함께 있으리라. そして見よ世の終わりまでいつまでもあなた方と共にいます。 우리가 예배드리는데요. 私たちが礼拝をしていたら、 정말 전도 선교하는데 伝道宣教をしていたら、 하나님 그렇게 해주신단 神 말이에요. 様が共にいて働かれます。 지금 전 세계 교회들이요 예배 못 드리고 있어요. 今全世界の教会が礼拝できないでいます。 정말 그런 가운데서 우리가 예배드린다는 거 そのような中で今皆さんが礼拝していること、 얼마나 중요한지 몰라요. これがどんなに重要な事実か計り知れません。 예배 못 드린다는 다른 나라는 지금 今他の国では礼拝ができないんです。 드리고 싶어도 못 드리게 돼요. 礼拝をしたくてもできないようになってい 그런 ます。 가운데 우리가 예배드릴 수 있는 복이 얼마나 そのような中で礼拝できるこの祝福どれほど大きなものでしょうか。 다른 나라에서는 선도 못합니다. 他の国では伝道できません。 전도면 잡아갑니다. 伝道したら逮捕されます。 얼마나 다른 나라에서는 국가에서 좀 도와주는 보육원에서는 그리스도 얘기 못합니다. 예배 못 드립니다. 他の国では国の補助金を得る保育園や幼稚園では宗教職は出してはいけないとキリストの話できません。 얼마나 일본이 참 좋은 나라냐면 ですが日本は全部許されてどんなにいい国でしょうか。 정말 우리가 진짜 마음 놓고 예배드리고 전도하고 렘넌트 키우는 거예요. 私たちが思いっきり礼拝して思いっきり伝道して思いっきりレムナント運動をすることができます。 또 어떤 나라는요 이게 예배당 저도 다 세금 내고 뭐 또 어떻게 하는 나라도 많아요.
ある国では神殿建築をしようとしても莫大な税金を課せられて神殿建築できない国もあります。 일본은 예배당 지면은 다 면세예요. 日本は教会堂を建てたら全部税金免除です。 고정자산 재산세도 면제란 말이에요. 固定資産税も全部免税です。 이런 데서 성전 짓는 거, こんな国で神殿を教会を建てる、 정말 신학교 세우는 거 進学校を建てる、 얼마나 축복이냐고. どんなに大きな祝福でしょうか。 주님이 더 함께 하시겠다. 主が共におられ 주님이 ます。 도와주시겠다. 主が助けられます。 자, 또 6절, 7절에 6節7節です。 내가 나의 종 선지자들에게 명령한 내 말과 내 법도들이 2장 6절 만군의 여호와가 이같이 말하노라 조금 있으면 내가 하늘과 땅과 바다와 육지를 진동시킬 것이요. 誠に万軍の主はこうせられる。しばらくしてもう一度私は天と地と海と陸とを揺り動かす。 또한 모든 나라를 진동시킬 것이요. 私はすべての国々を揺り動かす。 하늘도 땅도 바다도 육지도 다 진동하겠다는 거죠. 天も地も海も陸も全部揺り動かすということです。 하나님은 다 마음도 다 가지고 계시는 거예요. 神様がもう全部揺り動かして全部寄せ集めるということです。 지진 나는 것도 막을 수 있고 地震が起きるのも止められるし、 화산 터지는 것도 막을 수 있고 火山の爆発も止められるし、 다 선지지변도 막을 수 있고 天変地異も全部止められる。 다 하나님 손에 다 달려 있다. すべて神様の手にかかっているということです。 성전 짓는다 하나님이 그렇게 하는 거예요. 神殿建築をするとき、神様がそのように揺り動かすと言われます。 제가 20년 전에 나고야에서 지진이 일어난다 할 때 하나님 전도하겠습니다. 20年前、日本に来たとき、名古屋で東海大地震が起きるとずっと言われていて、決心しました。神様、伝道します。 지진 막아주세요. 地震を止めてください。 20년 동안 막아주셨어요. 20年間止めてくださっています。 이번에도 뭐 코로나도 크게 이愛知県은 별 문제 없어요. コロナも愛知県は深刻になっていません。 제가 9년 전에 동일본 지진 났었습니다. 9年前、東日本大震災がありまし 그 た。 가서 매년마다 가서 예배드리면서 왜 이런 지진이 여기서 이런 재앙이 왔습니까? その後、毎年東北に行って、どうしてこんな災いが東北地域で起きたのかを考えました。 기도했습니다. 祈りました。 5년 만에 하나님이 알려주셨어요. 5年後、神様が教えてくださいました。 여기 전도하는 신학교가 없어서 그렇다. 伝道する進学校がないからだと。 그걸 깨닫고 전도하는 신학교 세워달라고 기도했어요. そのことを悟って伝道する進学校が建てられますようにと祈りました。 그 지역에 있는 목사님들과 장로님들에게 말했어요. そして東北地域の牧師先生とまた長老にお話ししました。 1년 후에 그 우리 오이카 장로님이 하나님께 감동을 주셔가지고 그 헌신해가지고 동일본 신학교가 세워졌어요. そして1年後、及川長老に神様が感動をくださって献身されて東日本進学校が建てられま 그게 した。 2017년 11월 달이었어요. これが2017年11月のことです。 기독교 500주년, 종교계 500주년 되네. ちょうど宗教改革500周年の時でした。 근데요, 제가 전에 쓴 책도 있었지만은 세계도 일본에는요 주기적으로 재앙이 왔었어요. 私が前著書で書いたこともあるんですが、日本で起きている災いを見るとサイクルがあります。 근데 2017년에 또 일어날 수밖에 없는 그런 사이클이 있었어요. そうしたら2017年にまた災いが起こるというサイクルが当てはまっていました。 그걸 내가 얘기했어요. その話をしました。 앞으로 2017년에 전도운동 안 하면 또 일어난다. このまま福音運動をしなかったら2017年災いが起きてしまう。 근거를 댔어요. なぜそうなのか根拠も言いました。 근데 아무 문제가 없었어요. 2017년도에. ですが2017年は何の問題もなかったでしょ 근데 왜 하나님께서 데리지 않았을까? う。なぜ神様は災いを与えなかったのか。 제가 지난주에 깨달았어요. 先週悟りました。 동일본 신학교를 세웠기 때문에 그렇다. ちょうどその年に東日本進学校を建てたからです。 그럼 증거가 뭐냐? それがそうだという理由、根拠はあるでしょうか。 이와다県에만 한 명도 코로나가 없어. 現に今岩手県にだけ一人もコロナの感染者がいま 이게 せん。 우연이 아니에요. 決して偶然ではありません。 세계에서 코로나 한 명도 없는 그 지역은 없어요. もう世界で都市丸ごと一人も感染者がいない都市は今ありません。 도시가 한 지역이. もうしかも東北地域岩手県という大きな県でしょう。 그러니까 우리가 이 작은 일이지만은요 정말 하나님 뜻을 알고 움직일 때 엄청난 응답이 오는 거예요. ですから私たちが小さな一歩だったとしても神様の計画を知って動くときにものすごい御業が与えられます。 여러분 재앙을 막는다. 이번에 재앙을 막는데 돈이 얼마나 필요하겠어요? 皆さんもし日本の災いを止めようと思うともうお金がどんなにかかるでしょうか。 수천조가 들어가도 안 돼요. もう数兆円を投資しても止められません。 근데 우리가 교회당을 짓는다. ですが教会堂を建てる。 1억조도 쓸 수 있고 1億あれば建てられるでしょう。 고수 5천만 원도 좀 쓸 수 있고 5000万円でもできます。 뭐 잘하면 또 2천만 원도 쓸 수 있고 うまくいけば2000万円かもしれない。 또 우리가 전도 조금 하는데 また私たちが少し伝道した。
얼마나 하나님 기뻐하시겠어요? それを神様がどんなに喜んで祝福されているか。 거기 신학생이 몇백 명 있는 것도 아니에요. 몇 명 없어요. また進学校に何百人の学生がいるわけでもありません。もうほんのわずかです。 근데 그게 하나님 얼마나 중요한데? けれどもそれが神様の目にどんなに重要か。 다 하나님 바꾸시는 거예요. 神様がそのために全部変えてくださっていま 다 す。 움직일 수 있는 분이니까. すべてを動かすことができる方なので。 그 중요한 거, 그 쉬운 일을 세계 교회가 못 한다 이 で 말이에요. も今こんなにも重要でまた簡単なことを世界教会ができていません。 그러니까 가슴이 아파요. ですからもう残念です。 오사카에 빨리 신학교 세워야겠다. 大阪にも早く進学校教会を建 동경에도 てないといけ 빨리 ません。 신학교 세워야겠다. 東京にも早く進学校を建てないといけない。 삿포로와 후쿠오카도 빨리 신학교 세워야겠다. 札幌と福岡にも進学校を建てないといけません。 저는 그런 생각 이번에 들었어요. もう私はそれを今回感じました。 세계 중요한 나라보다 신학교 세워야겠다. もう世界の重要な都市には全部進学校がないといけない。 그러면 그 길이 전도자를 키우는 것이다. なぜなら伝道者を立てるからです。 아멘. 우리 랩런트 후대를 기회해서 서미트 스쿨을 세우는 ま 것이다. たレムナント次世代のためにサミットスクールを建てることです。 일본 학교를 세워서 외국 학생들 데려다가 공부시켜서 전도 그 나라 가서 선교하도록. 通してもう全世界から福音を聞いてまた237宣教ができるように。 그 절대 어려운 것이 아니에요. 決して難しいことではあり 다 ません。 도움도 안 되니까. 全部助けてくださいます。 이번에도 우리 각구도를 하는데 나고야에서 今回、名古屋の教会で学童をしていま 우리 すが 아이들 키우는데 私たちの日曜学校の子どもたちを育てているんです 나고야에서 が 40만 원이나 나왔어요. 名古屋市が40万円も補助しました。 다 하나님이 하신다니까. 全部神様がなさいます。 자기 자녀들 키우는데 自分の子供皆さんの子供を育てているのに 왜 어려운 일이 아닌데도 못 오냐 말이죠. なぜ難しいことじゃないのにできないのでしょう 우리 か。 생각이 잘못된 거예요. 私たちの考えが間違っているからです。 하나님 정말 우리를 왜 구원했습니까? なぜ神様は私たちを救ってくださっ 뭐 たん 하라고 でしょう 구원했습니까? か。何のために救ってくださったんでしょうか。 아, 돈이 없어서 그렇습니다. お金がないからです。 자, 읽어봅시다. 見てみましょう。 또 2장 8절을 봅시다. 8節です。 2장 8절에 2章8節 은도 내 것이요 금도 내 것이라 銀は私のもの、金も私のもの。 만군의 여호와의 말이니라. 万軍の主の蜜げ。 돈 없다는 말 하지 마라. お金がないなんて言うな。 다 은금 다 세계 내 것이다. 金銀、また世界は全部私のものだ。 진짜 하려고만 하면은 준다. 本当にしようとするなら与えられます。 우리 이번에 그리스도 보육원 만들 때도 저 처음 했어요. キリスト保育園を建てる時も体験しました。 다 하나님이 하세요. 全部神様がなさいます。 이거 우리 생각이란 말이죠. でもできないと思うのは私たちの考えであるわけです。 우리가 예배당을 짓고 신학교를 짓고 랩런트 훈련 살리는 거 그거 엄청난 일입니다. 私たちが礼拝堂を建てて、また進学校を建てて、教会を建てること、ものすごいことです。 걱정하지 마세요. 心配しないでください。 그럼 축복들 다 주신단 말이에요. そのような祝福を全部与えてくださいます。 아멘. 또 9절에 보면은 참 평강을 줘요. また9節、誠の平和をくださいます。 9절 이 성전이 내 나중 영광이 이전 영광보다 크니라 만군의 여호와의 말이니라 내가 이곳에 평강을 주리라. この宮のこれからの地の栄光は先のものより勝ろう。万軍の主は仰せられる。 만군의 여호와가 말하나 이 말은 내 진짜다 이 말이죠. 내가 말한다 이 말이죠. 万軍の主が仰せられるということはもうこの私が言っているから本当にそうなんだということです。 자, 성전 짓는 일을 살면은요, 참 먼저 내가 행복해요. 神殿建築することをするとまず自分が平和が与えられます。 문제가 사라져요. 問題が消えます。 안 하니까 딴 짓을 하니까 자꾸 문제가 오는 で 거예요. もしないから他のことをするからどんどん問題が起こるわけで 오직 す。 그리스도 안 하니까 ただキリストになっていない 오직 の 예배 で、 안 하니까 ただ礼拝になってい 오직 ない 전도 の 선교 で、 않고 ただ伝道宣教していない。 예배당 안 짓고 렘넌트 운동 안 하니까 教 문제는 会堂も建てずレムナント運動もしないから問題です。 아멘. 자, 그리고 또 주님 말씀하십니다. また主は言われます。 2장 18절. 2章18節 너희는 오늘 이전을 기억하라. 아홉째 달 24일 곧 여호와의 성전 지대를 쌓던 날부터 기억하여 보라. さあ、あなた方は今日から後のことをよく考えよう。すなわち第9の月の24日、主の神殿の礎が据えられた日から後のことをよく考えよ 19절 읽겠습니다. 19節 곡식종자가 아직도 창고에 있느냐? 포도나무, 무화과나무, 석류나무, 감람나무에 열매가 맺지 못하였느니라. 그러나 오늘부터는 내가 너에게 복을 주리라. 種はまだ穀物蔵にあるだろうか。ブドウの木、イチジクの木、ザクロの木、オリーブの木はまだ実を結ばないだろうか。今日から後、私は祝福しよう。 성전 건축하기 위해서 이제 기초를 딱 놓았어요. 神殿建築を始めて礎を据えました。つまり基礎工事をしました。
이제 오늘부터 봐라. そうしたら今日から後見てみなさいと。 오늘부터 얼마만큼 응답이 시작되는지. 今日から後私がどんなに祝福するか見ていなさ 이제 いと。 오늘부터 모든 재앙이 사라지고 今日からすべての災いが消え 문제가 て 사라질 것이다. 問題が消えます。 축복이 시작된다. 祝福が始まります。 여호와의 말씀이에요. 主の蜜げ 우리가 이제부터 시작하는 거예요. 今日から始まります。 정말 중심으로 내가 오직 성전을 짓는 사람. 本当に心から神殿建築をします。 아멘. 증거들 우리는 많이 봤어요. 私たちはたくさんの証を見てきました。 뭐 정말 일본에서 많은 증거를 봤어요. この日本でたくさんの証を見てきました。 정말 20년 동안 나고야를 지켜주셨어요. 20年間名古屋を守ってくださいましたし、 이번에도 뭐 코로나 와도 큰 나고야 아이 찍게 문제 별로 없어요. コロナが流行っていますが、名古屋市愛知県主が守ってくださってい 성도 ま 한 す。 사람 한 사람 보면 정말 하나님 지켜주세요. また生徒の皆さんお一人お一人を見ても主が守っておられることが分かります。 정말 우리가 결단하면은 私たちが決断すると、 모든 것을 하나님이 다 준비해 놓으세요. すべてを主が備えていてくださいます。 축복하세요. 祝福してくださっています。 결론을 말씀드립니다. 結論です。 정말 우리가 그 은혜를 그런 은혜가 계속 되도록 말씀을 듣기를 바랍니다. そのような恵みが続くように御言葉を聞き続けることを願います。 서밋 타임을 가지세요. サミットタイムを持ってください。 하나님 말씀이 강단 말씀이 가슴에 부딪히도록 神様の御言葉が、講談の御言葉が胸にぶつかるように、 예배 성공하는 礼拝成功してください。 메시지도 들어보세요. ま 한번 たメッセージを聞き直してください。 조용할 때 들어보세요. 静かな時聞き直してみて 내 くださ 마음에 い。 부딪혀 옵니다. 自分の心に刺さってきます。 그러면 되어져요. そして刺さった言葉は成し遂げられます。 하나님이 다 하세요. 神様がなされます。 할렐루야. 승리하는 여러분 우리 사랑하는 성도님들 되길 바랍니다. 勝利なさる生徒の皆さんになることを願います。 이제 우리는 이 증거를 가지고 전 일본뿐 아니라 전 세계까지도 살려낼 줄 믿습니다. 私たちはこの証を持って日本のみならず全世界まで生かしていくことを信じます。 아멘. 기도하겠습니다. 하나님 お 감사합니다. 祈りします。神様感謝します。 하나님의 말씀을 들었습니다. 神様の御言葉を聞きました。 하나님 우리가 성경 건축을 재건하는 성경 건축을 시작하는 이제 삶이 되게 하옵소서. 私たちが神殿を再建する、神殿建築する生活になりますよう 하나님 に。 약속했습니다. 神様は約束され 모든 ま 것을 した。 회복하기로 약속했습니다. すべてを回復されることを約束 지금 されま 가지고 し 있는 た。 질병도 치유해 持 주시고 っている病も癒してください。 문제도 해결해 주시고 問題も解決してくださ 경제 い。 문제도 모든 것도 다 하나님께서 완벽하게 축복을 바꿔 주시고 経済問題もすべて祝福に変えてください。 하나님의 언약이 이루어지게 해 約 주옵소서. 束がなされますように。 말씀이 성취되게 御 하옵소서. 言葉が成就されますように。 일본과 전 세계 재앙을 막게 해 주옵소서. 日本と全世界の災いを止められますように。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストのお名前でお祈りします。 아멘.